แต่งสวยก่อนเด้อพี่น้อง เพิ่นให้แต่งสวยก็แต่งสวยก่อน แต่งสวย 8 เปอร์เซ็นต์ คันแม่นแต่งก็สิงามอีหลีอยู่ดอก เฮ็ดให้แก้มแดงจักหน่อย แล้วเอาข้าวแป้งมาทาทับบาดทีนี้ งามปานหยัง ไก่งามเพราะขน คนงามเพราะแต่ง ปากแดงแก้มแดงเพราะทาลิปสติกค่ะ ยายไปมีแต่อยู่ตามธรรมชาติ บ่ค่อยแต่ง บ่เฮ็ดคิ้วเฮ็ดตานำเขา แบบธรรมชาติจั่งซี้ล่ะ คันยายไปแต่งขึ้นมานี่ ย้าน AI เพิ่นหลง มันสิงามโพดหั้นนะ AI พัดสิหลงซะล่ะ แม่นอยู่บ่ยายไป เพิ่นว่า บ่แม่นตัวปลอมบ่ อันนี้พัดสิว่าเด้ จื่อเสียงเว้าไว้เด้อ เสียงเว้าก็เสียงใหญ่ๆ คือเก่านี่แหละ บ่หลงดอกเนาะ เสียงเว้าเสียงหัวคือเก่า นี่แหละ เป็นครีเอเตอร์นี่ก็จั่งแม่นยาก เอาหน้าออกกล้องอยู่ตลอด บ่ได้เพี้ยนไปไส ถ่ายหยังก็มีแต่หน้าเจ้าของนี่ล่ะหลาย บ่จื่อบ่จำส่ำนี่ก็โพดดอกเนาะ บ่ได้หลบได้เซื่องจักเทื่อเด้อเนี่ย หน้าน่ะ เหี่ยวก็บ่อาย ดำก็บ่อาย ลงตลอด ลงซุมื้อ จักเท่าใดคลิปแต่ละมื้อ มีแต่หน้ายายไป ย้านแต่ผู้ชมเท่านั้นล่ะเบิ่งเบื่อ อย่าสู่เบื่อยายไปเด้อ ยายไปเป็นครีเอเตอร์เฒ่า ลิตนครีเอเตอร์เฒ่าแน่ เฮ็ดจั่งใดล่ะ คนบ่มีเวียกบ่มีงาน 70 ปีแล้ว สิไปหางานเฮ็ดจั่งใด ย่างไปใส่บาตรทำบุญซื่อๆ น่ะ บ่ล้มตายก็บุญหัวหลายแล้ว ไม้ใกล้ฝั่ง ล้มลงละแม่นโลดเด้อ